nhớ rồng nữa ít trộm phôi như sợ đời chẳng mò thiết chua nữa lúc sợ nó chê mua mua cá mò khổ nả đi nữa mua mua cá mò khổ nả đi chỉ lấy một cơn tới đi chê giờ tao kia cho mấy tú mi nhỏ nó hầu lúc vào lúc chê là sư nữa ít trộm mấy cứ tiếp phôi như chẳng mò thiết chua cho mấy tú mi nhỏ nó nhà cửa nhà không tàn cho sẽ nữa nhà của cháu mình nhỏ nữa o thuật tu họ thuần xài nữa o thuật tu họ thuần xài ý tu chỉ cửa không y sơ ý tu không p họ ý tu không plau ý tu không trầu thì cháu mình mê sự của cửa nữa cửa phát sản kít xin là một chế của yếu khi biết sao phát sản kít A B C D đồ lớn nữa lớn từ sao cỡ gì tua cuộc kia đồ nên chờ đợi nữa chân trai cái mô corona corona đi hết gì chỉ sao kia được tú đi ở kia dù cho mình tú mình nhỏ hậu chế nó sẽ nữa xin nó mù chế ở kia nữa giờ nên lớn từ sao cỡ nó gì xong tới tôi nữa này cuộc kia đồ nên chờ đợi tao cỡ nữa ok như chúng mà cứ tiếp thôi như nữa lúc sẽ hở nói chê lời phát đỡ ta là chê chỉ lấy một cơn tớ đi nữa chê cơ giờ tao kia tỏ chê nó cho cháu mình nhỏ có cho ở vợ ở xưa nè cho mình nhỏ tỏ chê nó chê chỉ cần tớ chê ở thờ lấy ở thờ xưa chê tao kia trâu có chân chê mình gì thế sao rồi cho mình tụi mình nhỏ chú chua nu chú chua à lúc sau in hôn nó bây giờ tôi cởi ít sớm mùng thiên lai nè in hôn nó giờ chỉ cởi ít sớm mùng mà chỉ lấy tờ đi nữa đôi chân nó chỉ như chúng tôi cần tờ đó sau A B C ấy chúng một chỉ tôi một chỉ cần tờ chỉ thiệt trong đi nó chỉ cho mình nhua nó cởi hậu chế thế này chúa tôi đẩy cái đàn thì nói sau đi nó chỉ lỡ cỡ xíu nữa đi chỗ phía dưới nữa sao xa lý chá nữa vậy cho khó tiền mua mua cái mô thì chỉ tàu mua dưới xuống dẫn đồng lỗ bao chế lúc chế cỡ đi nó nút bố sẽ lỡ bố khí không hiền cho giờ tiền lỡ khí không hiền lỡ lỗ rồi chế mà đi mua cỡ tàu không hiền chỉ mua chế cần đỡ chỉ mua chế cần đỡ đi là cỡ đi nó là khi đi nó trở lại sức có chỉ cho nhau đâu sư thấu yên không nói có là khi kê khi hồng hiền chỉ mà đi một cỡ tỏ hồng hiền nữa có được sâu cho thì nó nè đợi em lo đó cho phát sản kịp thế cô cháu mẹ này hiện nó chế một bao lần xưa nè o lần tu o lần xài nè nó hiện khoai nên là mi tới 4 khôn nè phụ đại giang hiện tùm lời mà nữ hiện tới hộ chế thích chế mua chua trá chua giả lấy nữ mua xì măng mua khâu la khâu lùa mua nhau bán bê đi bỏ trá giả lấy nữ nó thực sự cởi cái tua đấy cho tao lúc trong sồn đầu sự chế nhưng kia đi đấy lúc chạy nó phát corona phát covid là chế chỉ tao một cỡ tao không hiền chỉ là cỡ tao chế nó đi nó lúc búa đi búa xe lúc bò khi kế khi không hiền cho mà đi một cỡ tao không hiền giờ là chỉ khi kế chỉ khi không hiền chỉ cơ giờ tao cỡ đi nó ý ở lối sống sư đơ ý chồng mày phô dư sư đơ nơ nơ tư do tiền xa cơm tớ nó chế tùa nơ nên hôn một khen tớ mà phạc tớ đi nó lửa phạc corona đi nó lửa chế chế bó nhó đi nơ giờ tớ kia đi nó ấy thế đi bó nhó nơ lâu lần nó chế giờ cũng lâu tôi mới nhỏ nơ
หลังตัวหลังสายนะที่หลังหัวเนี่ยบ่หาเนาะเฮ้ยหลังหัวเนี่ยบ่จีที่หลังเจหัวเนี่ยหมดไหนเฮ้ยตัวหัวเนี่ยหมดใส่นะเปล่าเนี่ยน้อยเจฮะเปล่าเนี่ยน้อยเฮียนเกินเตอร์หลังหัวตาจอลอีนุ่งน้อยเจจุดโต๊ะเกอออสมงเตอร์มาเทเรียงเสียซึ่งเกิดมาหัวตาตาอยู่เกชนเตอร์เกินเตอร์ยิ่งสุดต้องกูดีเนาะเที่ยดต้องเดินเนอจะไม่กึ่งตีจะไม่ตู้ไม่หนัวเออโจเชียเกินเดินเนี่ยรู้ใจเนาะเจ็บพักโคโรนาเลยเจชิต้องมาเกิดต่อห้องเฮียนเลยลอยต้องเกิดต่อเจเนอเที่ยดยอการต้องเดินเนอโอเคตอนเต้นเนาะเจ็บไปต้องเกิดออนไลน์ดีต้องได้เชิญเราเชียร์ดีด่าเวียงจันทร์เลยซึ่งเนอเป็นยอดสังขวานเนอนี่ชิโตเชื่อเกิดเขาเจนอนี่ชิต้นเต๋อดีเด้อที่ชมไม่กี่เตี้ยนี่ต้องเกิดดีนอหรือซึ่งเนอทำไมตู้ไม่ย้อนออกมาโตเชื่อตัดตาได้เด้อชอบกว่าจงอ่ะย่าหัวรุ่ยเจสิเจจะเชิญเลยย้อนเต๋อตรงมาเลยเนาะน้อซื้อไปยิงชินาสูนังเฮียนเลยนะนาจิชอโดดีเลยน้อซื้อนะจบพอเยอะนะจบโตก็เชยโจ้เอเกินเต้าซื้อนะชิเกิดเลยน้อเจียชินจักรันต้นเต้าเลยนะเจียเต้าเกิดเลยน้อซื้อนะเดี๋ยวเราเนี่ยจะพูดเยอะเสียเด้อต่อไปทุกหน่อยเจจะเล่นหมกเกินเด้อเนอะมัวกับมัวโคโรนาโควิดเราจะเย่แต่ชอบเลยเจเราเนี่ยจะคือมัวไปพักชิบุหมกเกินเด้อต่อห้องเฮียเลยเนอะเจในทุกหน่อยย่อซื้อแล้วล่ะย่อเจตัวเคลียร์เต็มที่ตัวเกินเด้อเนอะซอกคือซอกตัวเคลียร์เต็มที่ตัวไม่เหนียวเกินตัวเกินเด้อเคลียร์เนี่ยจะเขาจะฉกเราเนอะจงพูดเยอะเสียเด้อเพื่อเตะเกาะเต็มไปตุ้มอยู่ที่ลียอค้าต้นเต๋อเทียเกาะอยู่รอเฮียนยอค้าเคียนเต๋อนะชมพู่จะมาเนี่ยนี่เฉลยนี่ยอเทียนี่ฮอนเนี่ยเกิดเที่ยวรอตัวคงฮอนเทียนนี่เฉลยต้องเกิดเนี่ยโอเคเจเต็มไปตุ้มอยู่เอาไปจนลังเทเจเฮียย่อสิลอยชิมัวว่าชิวัวในนู้นย่อในนู้นชีที่เจชิสับผู้เต๋อเกิดดูขอเตือนเที่ยงจิตสับพุ่งเติมมือโอชีเที่ยงเหตุที่ดีดอกเทียนเติมดูเต็มไปหนูโอชีเนาะไม่จงพูดอยู่เฉยแล้วนะพอรู้ว่าลูกเจซื้อจิตยาเดียมือของเทียนนะอยู่ตัวไหนก็ด่านอนเจเทียอยู่ไหนก็ด่านกูจะน่าเทียนเนอะจะเราไงเล่าตัวน่าเทียนเจออตัวตู้ห่ออตัวสายนะจนกูตีพวกยืนนะกูยกเทียจำอยู่ในเฮียนเราเกินเตอร์นะไอ้นั่นตื่อห่อเนี่ยเกินเราตัวเราเป๊กเกินนะว่ากูเล่าเรื่องในเฮียนมาเจถ้าเรากูให้เจไปจีเรื่องกูซื้อจีนเราโมเจยกเทียเจยกใจโคโรนาเดนเด้แต่เราลีเจจับเต็มเป็นหัวจียกข้างต้นเตอร์หรือเจไอ้ตัวเทียจะมีหัวนอเกินเตอร์เขาเจแล้วนะเจอเด็กเป็กชิมว่าห้องเฮียนเก๋อไอ้เป็กเก๋อเขาเจ๊ดังสิรอแม่จะรู้สิพูนะไอ้จงพูดยังนะไอ้แม่เฉยเดินเขาเป็กเก๋อเดินเขาเจ๊แล้วนะยกเทียภาษาอังกฤษเทียยกเทียภาษาลาวเทียเทียนเดินมองอังกฤษเทียนอนเออที่จงไม่ติดที่จะมองเทียชัวร์นะรอไปเฉยเดินเก๋อโอเคนะอย่างเป็นย่อเขาเจ๊ที่เจ๊เป็นยังชิมหาสูตรเฮียนเลยเนอะเป็นนาโดนตีดีนอใช่ไหมเหรอเสือเตียนนี่ฮะจีเนี่ยเกิดรอจิวจ่าเตตูนี่ฮะเนี่ยเกิดนั่นรอเป๊กเกิดโอเคนะอุยอเคียฮองอีมุนซองฮองอเป้ฮองปลอฮองจีฮองเจ้านะกูจะไม่หยุดนะเจอีตุกเกิดฮองอีอีตุกเกิดฮองเป้อีตุกเกิดฮองปลออีตุกเกิดฮองเจ้านี่เนาะนะเจอเคียนเดินรอเทียบ
เจ้าภาษาอังกฤษเทียยังเติมมองเทียวิเดียไปยังมองเปียถูกตัวเกิดเติมมองเทียมาเนอะจีจีโนโมเนี่ยเฉลยติดตามไปเดินทางไปเกิดเดินนะหยอกยังเดินทางไปเกิดเลยเป็นไล่เนี่ยถูกไล่ฮะนะหยอกเห็นไหมเฉลยนี่เราทำไปเกิดนะเป๊ะเจผมว่าเอาถูกตู้เอาถูกใส่นะเห็นมันเป๊ะเปล่าเลยถูกเป๊ะจีแล้วซะนะเราไปเกิดไปโอเคนะอย่างนี่มันคือฮอเนี่ยเกิดนั่นรอเราทำไปเกิดนั่นซีลาโมไปเกิดอีโนอีสมงหรืออ้อสมงเด้ออีสมงจะเกิดภาษาเรานะอีสมงจะเกิดภาษาอังกฤษเราห้องอังกฤษนี่เด้อเนอะเราไปเฉลยก็โอเคนะโอเคบายนั่นรอครูเบหัวเกาสัญญาเนาะไงยังมาหนูเบลว่าใจหนอสัญญาเนาะโยตัวน้องนี่ต้องเบลว่าใจหนอเทียนนี่จะเบลด้วยคือเบลไอตู้ตายไอตู้หายตายไอตู้หมาหายมาให้ก่อนเนี่ยจ้าพ่อให้เด็กตัวม้วนเลยเนี่ยกูรู้เบลหัวเกาหนอนะเนี่ยจ้าหนูเบลว่าใจหนอสัญญาตัวน้องตัวแม่น้องเขาจะมองได้เหรอลูกเดียวมองได้เหรอตัวตอนแรกนะลูกเดียวจีนเหรอโอ้จีนเหรอไปยังตัวถ้าตอนนี้เยอะๆหนึ่งนักลูกเดียวจะหายยานเหรอไอจงตาเจ้าเฉลยไปเฉลยไปจำเบลไม่เฉลยตาเลยนะนี่ฮอเหยียดเกิดนั่นเราตัวไปเขียวนี่นะไปเกิดโอเคนะโอเคไปเกิดโอเคจิ้มเบลเจ็บไปถูกเจออีหยาใช่ไหมเฉลยเราไปเกิดนั่นอย่างส่วนหน่อยอ่ะส่วนกระมองรอจีหน่อจุจุพี่ห้องเฮียลี่จีเปียตัวเก่าเจ๊แค่ไปเจอเติมเจ๊นั่นไอ้ของผู้ยิ่งเชิญมาที่ชัวร์นั่นเราไปเกิดตัวนั่นโอเคชิจิตัวนี่เราใช้ไปเกิดนั่นเราไปเกิดโอเคนั่นน้องให้เป๊ะนั่นเราไปเราเกิดจอรู้ชงมาเตี้ยไอ้ชงเราโมไปเจอรู้ลี่นั่นนั่นอย่างในเชิดเออปอบปอบเตี้ยไอ้ชงเราไปเจอลี่เอาไม่ใช่ดิอีชงน้องมากับอ้อลูกดีกับอ้อลูกดีใครลองรอเนี่ยป้าป้องเปล่าปีหนึ่งมีจักเดือน12เดือนปีหนึ่งมี12เดือนเนาะวันนี้แต่ละเดือนอ่านได้ป่ะได้ฟังด้วยฟังอาจารย์จะอ่านด้วยฟังด้วยเด้อยปีหนึ่งปีหนึ่งมีฟังก่อนเด้อยปีหนึ่งมี12เดือนคือวันนี้เดือนที่หนึ่งเดือนมังกรเดือนที่2เดือนกุมภาเดือนที่3เดือนมีนาเดือนที่4เดือนเมษาเดือนที่5เดือนพฤษภาเดือนที่6เดือนมีถุนาเดือนที่7เดือนกรกฎเดือนที่8เดือนสิงหาเดือนที่9เดือนกันยาเดือนที่10เดือนตุลาเดือนที่11เดือนพฤศจิกเดือนที่12เดือนธันวาจื้อได้บ่จื้อได้เออวันนี้อันนำอาจารย์เด้อโดยปีหนึ่งมี12เดือน12เดือนคือเดือนที่1เดือนมังกรเดือนที่2เดือนกุมภาเดือนกุมภาเดือนที่3เดือนมีนาเดือนที่4เดือนเมษาเดือนที่5เดือนพฤษภาเดือนที่6เดือนมีถุนาเดือนที่7เดือนกรกฎเดือนที่8เดือนสิงหาเดือนที่9เดือนกันยาเดือนที่10เดือนตุลาเดือนที่11เดือนพฤศจิกเดือนพฤศจิกเดือนที่12เดือนที่12เดือนธันวาเดือนธันวาจื้อได้บ่จะละคนจื้อได้ลองอ่านเบิ่งดูปี1มี12เดือนคือเดือน1เดือนมังกรเดือน2เดือนกุมภาเดือน3เดือนมีนามีนา
ือนสิเดือนเมษาเดือนห้าเดือนพฤษภาคมเดือนหกเดือนมีทุกนาเดือนเจ็ดเดือนกรกฎเดือนแปดเดือนสิงหาเดือนเก้าเดือนกันยาเดือนสิ้นเดือนตุลาตุลาตุลาเดือนหนึ่งเดือนสิเอ็ดเดือนพาจิตพาจิตเดือนสิบสองเดือนธันวาธันวามีสิบสองเดือนไม่รู้เล่นวันนี้เราจะได้มาอ่านภาษาอังกฤษเนาะด้วยภาษาอังกฤษได้บ่จ้าบ่ได้บ่ได้ฟังอาจารย์อ่านทีนึงเลยด้วยเดือนหนึ่งแมน January FebruaryMarch, April, May, June, July, August, September, October, November, December. จื้อได้บ่จื้อบ่จื้อบ่ได้เลยอ่านมาจ้าเด้อด้วย January January G อันนี้January January February February March March April April May May June June July August August September September October October November November December December เอาอีกทีนึง January January February February March March April April May May June June July August September September October October November November December December จะได้บ่No, no. Yes or no? Yes, no. No. ปีหนึ่งปีหนึ่งมีมีสิบสองเดือนสิบสองเดือนคือเดือนที่หนึ่งเดือนที่หนึ่งเดือนมังกรเดือนมังกรที่สองเดือนกันยายนกุมภากุมภาเดือนที่สามสามเดือนมีนาเดือนที่สี่เดือนJanuary January February February March March April April May May June June July July August August September September October October November November December December จะได้บ่No. Yes or no? No. Wait, เอาอีก one more time. อีกทีหนึ่ง January. January. February. February. March. March. April. April. May. May. June. June. July. July. August. August. September. September. October. October. November. November. December. December.
ไปอ่านดูกระดาษเนาะวันนี้ปีหนึ่งมีสิบสองเดือนคือเดือนหนึ่งเดือนบานก่อนมันเดือนสองเดือนกุมภาเดือนสามเดือนมีนาเดือนสี่เดือนเมษาเดือนห้าเดือนพฤษภาเดือนหกเดือนมีพุธนาเดือนเจ็ดเดือนกรกฎเดือนแปดเดือนสิงหาเดือนเก้าเดือนกันยาเดือนสิบเดือนตุลาเดือนสิบเอ็ดเดือนพฤศจิกเดือนสองเดือนธันวาว่าเออเอาตบมือทำเสยให้ถือว่าเที่ยงฮะเดือนเที่ยงกุมภากุมภากุมภาเดือนสามเที่ยงเที่ยงสามเดือนเที่ยงสามเดือนสามเดือนสามเดือนเที่ยงมีมีนานาเดือนสี่เที่ยงสี่เดือนเที่ยงเดือนที่สองเดือนที่สองเดือนเที่ยงธันวาธันวาเออเอาได้ตบมือตบมือเก่งไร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 วันนี้เท้าจีเท้าจีเท้าจีย่าเท้าจีย่าเท้าจีย่าเท้าจีเล่าค่ะเท้าจีย่าเท้าจีย่าเราไปเที่ยวกันคู่หลังเขาไปเที่ยวอ่านมึงอ่านมึงปีปีหนึ่งหนึ่งที่มีมีมีสิบสองสิบสองเดือนเดือนคือคือเดือนเดือนหนึ่งมันก้อนมันก้อนเดือนสอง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 เดือนเดือนกนพากนพาธันละธันลาธันลาเดือนธันวาธันวาธันวาชิสวนเนียนเอาตบมือเอาตบมือสิสวนเจ้าหายเจ้าหายเจ้าหายนางเท้านางเท้าหาย่าบ้านท่านนางโชคเหรอมันก้อนมันก้อนกนตัวชิก้าพอสะอึกพึดพึกสะพาพึกสะพาพึกสะพามีพึกนาโกโกลาโกสิงหากันกันกันยางกันยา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 เจตุลาตุลาฮาจิธันวาธันวาธันวาก็ธันวาเนี่ยรูปแฟนต้องจริงโอเคโอเควันนี้เขาอ่านภาษาอังกฤษเด้อด้วยเจนยูเออรีเจนยูเออรีเฟบรูเออรีเฟบรูเออรีมาร์ชมาร์ชเอปรูเอปรูเมเมจูนจูนจูไลจูไลออกัสออกัสเซปเทมเบอร์เซปเทมเบอร์October October November November December December อีกนึงด้วย January January February February March March
April, May, June, July, August, September, October, November, December.